ปริตจามะมะพะยาเมษวะพะยาเนี่ยสับพี่တော့ปริตะ4မျိုးသို့မဟုတ်ปริตะ10မျိုးဆိုပြီးတော့စာပေကျမ်းဂန်ထဲမှာဖော်ပြထားတာရှိပရိသတ်4မျိုးဆိုတဲ့အခါကျတော့ဘုရားဘာသာဖရာရဲ့တပည့်တော်ကပရိသတ်ကိုပဲရည်ညွှန်းပြီးတော့ဘိက္ခုပရိသတ်ဘိက္ခုနီပရိသတ်ဥပါဒကပရိသတ်ဥပါတိကမပရိသတ်လို့ပရိသတ်4မျိုးဒါကဘုရားကိုကြည်ညိုအားကိုးကြတဲ့တပည့်တော်ကပရိသတ်တွေဖြစ်တယ်ပရိသတ်10မျိုးလို့ပြောတဲ့အခါကျတော့ဘုရားဘာသာဝင်ပရိသတ်ဟုတ်ချင်မှာဟုတ်တယ်လောကမှာရှိသမျှအမျိုးအစားတွေနဲ့ချိန်ပြီးတော့ပရိသတ်ကို10မျိုးခွဲပြီးတော့ဟောတယ်ပရိသတ်10မျိုးဆိုတာဘယ်သူတွေလဲလို့ဆိုလို့ရှင်အိန္ဒိယနိုင်ငံမှာဇာအားဖြင့်လူမျိုးတွေကိုခွဲခြားပြီးပြောတယ်အဲ့ဒီပြောတဲ့ထဲကအဓိကနှစ်ခုသူဆောင်ပြီးတော့ခတ္တိယပရိသတ်မင်းမျိုးမင်းလွယ်ခတ္တိယကိုအင်္ဂလိပ်လိုပြန်တဲ့လူတွေကတော့ warrior လို့ပဲပြန်တယ်သူတို့ကဘာဖြစ်လို့လဲဆိုတော့တိုင်းပြည်အုပ်ချုပ်တဲ့ပုဂ္ဂိုလ်တွေကစည်ရေးစည်ရနဲ့စစ်တိုက်တဲ့ပုဂ္ဂိုလ်တွေများလို့ warrior လို့ပဲဒီလိုသုံးတယ်ခတ္တိယနောက်တစ်ခါဗြဟ္မဏပရိသတ်သူတို့ကိုသူတို့ဖြူစင်နေမြင့်မြတ်တယ်ဗြမာကြီးကနေမွေးတဲ့ပုံကိုယ်တွေလို့သို့မဟုတ်ဗေဒင်ကျမ်းဂန်တွေကိုရွတ်ဆိုတဲ့ပုံကိုယ်တွေလူတွေကိုပညာပေးတဲ့နေရာဥဆောင်လမ်းပြပြုတဲ့နေရာမှာစသရာရာပညာတတ်တဲ့အပိုင်းခုခေတ်လို့ဆိုရင် educated တဲ့ပြောသူတို့ကအဲ့ဒီပုံကိုယ်တွေကြတော့ဗြမနာပရိသတ်လို့သူတို့ခေါ်တယ်ဒါဆက်ရဲ့ရှုထောင့်ကခွဲခြားတဲ့စနစ်ပေါ့အိန္ဒိယနိုင်ငံမှာဒီနေ့ထိခတ္တိယဇတ်ပြမနာဇတ်ဆိုတာရှိတယ်။ဇန်နဲ့ဇတ်နှစ်ခုကတော့ဝိတ္တနဲ့တုဋ္ဌဝိတ္တဆိုတာကုန်သီးလဲလို့တုဋ္ဌဆိုတာထိုထိုကိစ္စတွေဇန်နဲ့ပုဂ္ဂိုလ်ရဲ့ဝေယဝိဆာကိုလုတ်ပေးရတဲ့ပုဂ္ဂိုလ်မျိုးတွေပေါ့။အိန္ဒိယနိုင်ငံမှာလူအဆင့်တန်းကိုဇတ်နဲ့ခွဲထားတာ။ဒီလိုလည်းမြင်ရများတာရှိသေးတယ်။အခုခေတ်ကဇတ်တွေကပို့ပြီးတော့များလာတော့ဟိုဇက်အမျိုးမျိုးနဲ့ဇက်ခွဲခြားမှုစနစ်ဟာဒီကနေ့ခေတ်ကြီးမှတောင်အိန္ဒိယနိုင်ငံမှာအိန္ဒိယလူမျိုးတွေရဲ့ခြားထဲမှာရှင်သန်နေတုန်းမရှိတာပေါ့ဒါကြောင့်မို့လူလူချင်းတူရွေမဲ့လို့ outcast ဆိုတဲ့ untouchable မထိမကန်ရတဲ့အမျိုးအနွယ်ဇက်မျိုးဆိုတာရှိသေးတယ်လူတော့လူပဲသို့တော့ဇာမျက်နေကသူ့ကိုမထိဘူးမကင်ဘူးထိရင်တနာတယ်ပေါ့ဒီလိုအတွေးနဲ့မထိမကင်ရတဲ့ဇာနှိမ့်နေလို့ဒီလိုယူဆတယ်ဇာမျက်နေကဇာနှိမ့်နေကိုအမတန်မှအနိုင်ကျင့်တယ်ကဲအခုပရိသတ်ခွဲတဲ့အခါမှာလဲနမတ္တကခတ္တိယပရိသတ်မင်းမျိုးမင်းနွယ်ဗြဟ္မဏပရိသတ်ညမပြေကအခေါ်ဆိုရင်ပုံနာမျိုးပုံနာနွယ်ပေါ့ဗြဟ္မင်းမျိုးဗြဟ္မင်းနွယ်နောက်တခါဂါဟပတိပရိသတ်ဆိုဂျန်တဲ့လူတန်းစားတွေအရာဒီထောင်လူပေါ်မှာနေပြီးတော့ရောင်းဝယ်ဖောက်ခွာရေးဖြစ်စေထိုထိုကိစ္စတွေလှုပ်ဆောင်ရေးဖြစ်စေတံမွေးဝမ်းကြောင်းပြုကြတဲ့ပုဂ္ဂိုလ်တွေအားလုံးကိုဂါဟပတိပရိသတ်လို့ဒီလိုခေါ်လိုက်တာအဲတော့ဂါဟပတိပရိသတ်ဆိုတာ majority ပေါ့ခေါဏတော်ကခတ္တိယဆိုတာနိုင်ငံကိုအုပ်စိုးတဲ့မင်းမျိုးမင်းနွယ်အခုခေတ်နဲ့ပြောမယ်ဆို Royal Family ပေါ့နော်ဂါပတိခတ္တိယပရိသတ်ကဗြဟ္မဏပရိသတ်ဆိုတာမင်းရဲ့အချံပေးဆရာတွေပေါ့အဲ့ဒါလို့ဇာအားဖြင့်ခွဲခြားလိုက်တဲ့အခါမှာခတ္တိယပရိသတ်ဗြဟ္မဏပရိသတ်ဂါပတိပရိသတ်လို့ဒီလိုခွဲတယ်နောက်ပြီးတဲ့အခါမှာဒါကလူ့အကြောင်းတွေဘက်ကပရိသတ်၃မျိုးနောက်တစ်ခါဥပ္ပံလူဘဝကိုစွန့်ခွာပြီးတော့အင်းအောင်တဲ့ဘဝမှာမနေပဲနဲ့အိမ်စွန့်ရာစွန့် renounce လုပ်တယ်အိမ်စွန့်ရာစွန့်ပြီးမိသားစုဘဝကိုစွန့်ခွာပြီးတရားဓမ္မကျင့်ကြံကြိုးကိုအားထုတ်နေတယ်ဆိုတဲ့
กิเลสอะไรยิ่งอ่อนเช่นนี้สุดเลยโอสุตคุจันทร์ตัมมนาลูกขอเลยเอริตัมมนาปริตากะตะคุบยศวิญญาณเลทะกะตัมมนาเลยมีอาหารจีสีนะอาลูอยู่วาระเรื่องที่ทวีมีเราหอบเยาะเรื่องปุกุริอาลูฮานะตัมมนาโอสุเลยกรรมยศวิญญาณกูแรงกว่าตัมมนาโอสุเลยตัมมนาปัจมนาสุเลยสังกะลุนักคุมีเรื่องทวีปีต้องได้สีไอ้ตัวตรงนี้แท้แม้ที่ตมนาสุเรอุสุอะเป็นยันนางงามาดีเอ็งทองเยตานเนี่ยมีดาสุภวะนี่เด็บมีเรามีดาสุภวะกูสนุกปีเราลุลุลละเตียธรรมชาบุยปีเรานี่เด็บอุสุฮัตตมนาไอ้ริตมนาปริตาลุจ้ากะลูรีอัตยังไหวมาดีลุปริตาเลี้ยมิวแต่ข้าลูเรียเส้นหัวจอบีรอสะดุมาเรนนัดดีนั่นไม่ใช่เลวากาอุชุดเรนนัดดีสวะผมจะสอนนักศึกษาโยกจะสอนนักสะดุมาเรนนัดสวะลูดาริการมันยังเอาแต่เมื่อลูเรียเนี่ยมันจะมาเย็นนี่เรนนัดดีอะเอ็งสอนนักศึกษาโต้สอนนักศึกษาต้องสอนนักศึกษาทุกทุกลูเรียมีสิ่งมีคนเนี่ยมาดีนัดดีอะไม่ใช่หรอมันยังเอาบ่เนาะก็มีอาวุธมาลุที่ที่เป็นต้นทางนี่มามีกบีรอตรุนีเซียผมไม่มาเนี่ยพี่ปอบีรอนี่ละมีจีเนสัสซาบีรอนี่เรนนัดเดียร์ไม่ทำมีอาเรลุกย่อร์ทั้งหมดที่เป็นดีกันที่เป็นนี่มีเป็นนี่ชาวนวยเรือบรามาเข้าทับอยู่ละมันละว่าพับเลือดร้อนส์ที่เป็นต้นทางนี่ฮะนัดเดียร์สิบแล้วจะมุลุที่เป็นตัวดองเข้าทางมุลุวะยศวิญญาณเลยยานอริกุอาสาระดีละอันนี้เนี่ยจินตุยามะดีละได้คืออันนี้เนี่ยมิวสิริพิสิรามิวที่เป็นตัวดองนี้พิสิรามิวมุลุวะโอ้ลูกกูจินตีละได้คืออันนี้เนี่ยเดี๋ยวฟ้าราศีเอร่าบ่าวลูกมุลุวะได้รู้นู้สุเรียข้าจารติเป็นอ่ะอัตชีโลลาสอัตชีโลรามหกตัวเราดีกันนี่ติเป็นลูกว่าเราติเป็นมาสีวาสีเดลุทิลุพยาเรียสอบพยาติยาเราอย่าสีวาสุรามสีถ้าเป็นสีวาไม่สีเวเนปาบลูเชนตันนารองลุสอจะช้าจังยองเชนตันสีวาไม่สีวูลุบาลูพยาเราสอเสียไม่สีลุเสียไม่สีวูสุราบลูดียามเนี่ยลุสิติเป็นอ่ะตัวคุมลุลาลุสิจังยองตรงโน้ตหาสอตัวมันสีถ้ามันดีใจไม่สิบุลุพยาน้าวิโรลูเร่มวยฟ้าดลุย้อนนี่เลี้ยมโยกะมวยรามหัวฟูแต่ชาญีเนี่ยป่าวยาวเชียนตันละเขาบีเอ็นเนี่ยพยามวิโรอัดเด็บเอาเด็ดเลี้ยท่าสิเลยแต่จะมาลุดีติเป็นเนี่ยอัดเด็บไม่สิบุใส่ไม่สิบุลุที่ลุพยาละใส่เกินเนี่ยแต่ตัวอะไรเนี่ยปงบันตันน้ำโยมหัวฟูเลยตัวตัวเล็กเด็กชั่วลูเร่กะติเป็นเนี่ยอันนี้ท่าเรือกูจีบีรอที่เป็นมาอดีตสิสี่เดือนที่เราตรวจดอเรปกุลินเนี่ยสิครับเนาะตัวตนยศพยาติยารอยาสรุษเนาะสีวาสุเรยาหาเตชิตันดวาริมาตาพี่เดียพี่เดแต่แม่ริมาสีวาไม่สิสีวาไม่สิเวลุยามายังคาสีวาสี่เดอัตตินตระมิวริตุยะสมมติตะชู่เป็นนี่จาวุจาเลยมั้ยอป่วนป่วนนี่แหละไอ้อป่วนเนี่ยဝင်ပြီးတော့ยินกองนี่บาริลาน้าလို့ရှင်ป่วนจักก็ปိတ်ตัวปိတ်ပြီးတဲ့အခါကျတော့အဲ့ဒီยินกองရဲ့အသွေးသားကိုစုတ်တယ်လို့လူတွေကယူဆကြတယ်ပေါ့เนาะအဲ့တော့သစ်ပင်ကလည်းအစာစားတယ်လို့ဒီလိုအဓိပ္ပာယ်မျိုးပြောဆိုကြတယ်ပေါ့သို့တော့အဲ့ဒါနဲ့လုံလောက်တဲ့တာရကလာလို့ဆိုမဟုတ်ဘူးဒီရင်ကောင်ကဝင်သွားတဲ့အခါမှာရင်ကောင်မှာရှိတဲ့ကိုငွေနဲ့အဲ့ဒီတပင်ကပိတ်တတ်တဲ့သဘောရှိတာဒါကနေ့ခင်မှာဆိုရင်နားလဲစရာရှိတာပေါ့မန်လေးလေးစိတ်တို့လိုလေးစိတ်ထဲဝင်သွားတဲ့အခါမှာတကားကသူ့အတူပွင့်သွားတာရှိတယ်လူရဲ့ကိုငွေနဲ့ဖွင့်အဲ့တော့အသိစိတ်ရှိလို့ဖွင့်တာမဟုတ်ခုခေတ်ဆိုလို့ရှိရင်တော့
บดีละดาวมาเวลุยกงเวเนี่ยเบดีละลุเดลลาวิสุลุสินเบดีวีละพี่เนี่ยเอลูกามีอะไรกันสิ่งนี้ละพี่เนี่ยหรอคนอาหาเตสิตันดูอารุเยตาร์กาลุพิลุมยาวแต่การที่ยังกงมาเวที่เป็นนิริศิวาเลยที่ก็ยงเป็นลุเล็กคนเลยอะไรเป็นนิริยตัวบีร์มาที่ไล่เนี่ยที่ไล่ยิ่งจนตัวเปลี่ยนบีร์นักสู้ตัวจัดเอราอดีตเสียสิลล่าสัมหอบุลุยกงเวเนี่ยตัวลุยกงเวที่ไล่ทานเนี่ยจะยังเนี่ยตัวยงตัวเด็ดตัวสิบปอแต่ตัวเย็ดตัวว่าลุยที่ลุยเยอะแต่ข้าในงานยาดูเดียวกันไม่บุเรแต่ช่วยติดเป็นลีดีกันเลยก็เป็นเอามาแต่เช่นโซเบเมที่กีดาเลตีเบเมสโลชินอะไรติดเป็นอะลันซัดที่รบป่วยเนี่ยเลยเอร่าพับจิโร่เลยเอร่าเลยเว่ยปุระวะละโซยาสโลชินเนาะที่ติดเป็นอะขันซาร์เลยวิรณารุอภิสิทธิ์ดุสิลุมหอบุเปรุสันเวลาราโรสะลุเรียตะเช่นสุเรฆามาตะเช่นหมออายุยาวบีลุเรศัยกับเปลี่ยนละเปลี่ยนนี่เด็กขณะกูว่าทั่วละเด็กแกมีแกเรลุยเอ็งวยดีกับที่เป็นใจเด็กอุรุมิโอพิสิเอร่าจะมโนที่เป็นอ่ะตะเช่นกันอุรุจักที่เป็นลันสานาอะไรพวกนั้นเอราโอซาเบจังกามาพลูเบียวรอนโซสิกะปิเสยาอุดุตมุทันเนลูรีเอสิกะสิกุจังคันบิโรพิปอลาเรอุดุจักที่เป็นลันนาฮัลโลโรโซเรดาเดสันเจ้าหนีบดาเลเวเซนันจิเมสุยนาวเดมิโอชิกิเรกามาปิเสยาอุดุตมุทันกามาเก้าหนีเรลูเดียวเนกามาเก้าเนลูเดียวมาดูอันนี้ก็ปีเราอุยนักขุดที่ท่าที่ท่าแรกค่ะมามีเล่มกว่าเราช่วยสาอาทุจันทุดกรรมกรเนี่ยลุยเยะแปลกติดอดีป่วยเนี่ยได้ปีเราไม่ชี้ทว่าวูปวีเราไม่ป่วยมูกรรมกรเนี่ยปกุแปลกอดีรีปูมีอะไรชี้ทว่าเลยทำอยู่เลยจังหวะเอร่ามีเจ้ามีเจ้าหลานลูกสาวมีเจ้ามีเจ้าเลยมั้งถ้าจะเราปลุกพี่เช่นนั้นสาวกรรมปิเสียอุดมุทันลุยกันโอเจ้าขันบีร์ที่เป็นใจเด็กกันเขาเนี่ยลุยกันเดียเจ้าที่เป็นใจอุดมอยู่พันดีตัวเอริอุดมเจ้าเมื่อที่ที่เป็นหัดดีเรียบเนี่ยกรรมเขาเนี่ยลุยเจ้ากรรมเขาเนี่ยกันโอเจ้าขันบีร์อุดมก็ที่เป็นใจเด็กอุดมอยู่พิลาพิลาดีด้วยจ้าตีนันเนี่ยตีป่วยเนี่ยเนี่ยตัวอะไรปูจาอะไรสระที่ลูกพิลาดเนี่ยเราแกนเนสเซตเวล่ะทำอยู่เลยล็อกอาจีมาสีเลยเอ็ดอาจารย์มาลุล็อกมาทีสะดุมาริณสุราเรียญาจีสีลุที่เป็นนิบาริมาเข้าอาหูลุสยานอริมาจินยาทายรับเชิญด้วยที่นี่ขึ้นมาป่าวันจินแต่ว่าวัดป่าวันจินทั้งเดือนยี่สุราเนี่ยชีเมสโลเซนเนาะอันนั้นแต่ว่าวัดจ้าอันนั้นขึ้นมีเนี่ยลูกพี่ว่ามาบอกเนาะตอนยี่ยี่รีมาเข้าเพนเนต้าเออไอ้นี่ยังเข้ากับลูเรียกที่เป็นอุจิวาสีเดียลูกอยู่ซาจาที่เป็นเขาเด็กบุกว่าปนาริบัติการใช้เดียลูกอยู่ซาแต่สิตาดวงตายยาวเดียลูกอยู่ซาอธิษฐานเพียงคำสั่งบีโร่ฮอบยอร์เรวาระเจงวาระลูกขอเลยที่นี่คืออินเดียมาเจงวาระสิอินเดียยาวูเรบุกุเรฮุตั้งไว้มาส่วนเจงพยายกดูเยี่ยจีจีสิตัวเจงพยายก็หัวปารามฮอบฟูไอ้ที่เจงพยายกดูเยี่ยที่เจงปาราเวเนียอินเดียนั่งมาอาเก้าโนเจงปาราโกเกเรบุกุเรย่าพระกายมาดาวมาเวที่มหาวิราลูกคนเนี่ยเชิงพยาเยยุทธุเนี่ยกรมาพยาเยยุทธุมาดัดเอเนียตัวเองตติธาเชิงพยาเยยุทธุกรมาพยาเยยุทธุท้ายนี้ก็ป
โพสชาดูดูเว้ไทยเนี่ยห่างกันดูดูเว้จะมีคนไทยเนี่ยเลเซตาร์เลยเนาะแล้ววันดูเลยปมปัญหาแล้ววันดูเลยดูที่เกี่ยวจะยามอะไรก็พยายามว่ารอเลยเว้ยสมิโรเองกูเว้ยบุเวลามีดัดเดเอ็นี่ยตัวอะไรขาดรีทาวมาบีเวลาเรนูดิชิดป้ากูจีบีขวายอะไรวะส่วนเช่นพี่อายยูดูมาเช่นประเทศเรมาสวาสติกาสวาสิเรสัจจะบ่าวเลยเอริสวาสติกาไปเองกอร์มาพี่อายยูดูมาบุเช่นพี่อายยูดูมาวีระยูดูท้ายนี้เราสรุปว่ามาปามันได้เป็นดีกูไม่ได้ยังเอ็นอดีมาบ่เนาะท้ายนี้เราสรุปวันนี้สิ่งมันไม่ดีกอร์มาพี่อายปงลูลูดิลูรีเช่นมาเสียพี่เอริยิมบัตเตเรมาสวาสติกาลุขอเรอุตเชนงะนาซีจามันีเยจะใช่ดูความอยู่เปล่าเนาะเอราวเองเลยลุสวาสติกาลุขอเรสัจจาลุขอขอบสวาสติกาสวดจะใช่เลยเอริยิมบัตมาไปเนาะตาเชนพยาเยยูดูเอพุทธบาลากรวาพยายูดูหอบหูลุเดลุไม่แล้วยามาลุมิโอริกะเอเนียยาวเดียกหาจาโรพุทธกิยานามาเอริลุเทมาเสียยอดดูเลยพิสิเลยมามาบีเอาเวลาจัดตรีท้าเสียบ่ยอดดูมีนานเลยแล้วชีมีจัดเรามาเอาได้ยอดแล้วเอาชีตัวเราเช่นนับเชฟฟูเนาะพยายามมาบีเอาพระสุปุ่นตระเนียขัดสนเนี่ยเลวท่าอาจารย์ว่าด่าแล้วตรีช้าเสียตะครูบ่เนาะเออเอร์ลูดีที่เป็นต่อต่างนี่มันเขาอยากรู้ลุสุราฮะเช่นพยายามจะเด็กมหาวิราการเลยเป็นในหอเลยกอร์มาบูดาการเลยด่ากูมันเขาอยากพยายามเราบอกลุมันเขาเนี่ยลุพี่อะไรรู้สอสิวัตเตนีโนมองกับสิวัตเตนีโนมโนตารุขัตตมิลูรีกัตเป็นมาสิวัชิเดลุเทียนยาเดเดถ้าจะมันเขาเนี่ยน่าจะคือการยาสอบยาที่เป็นตอนเราไม่ใช่สีละฮะยานี่เจนของตะคุบเออาสาระตีละไล่หน้าเจนตรงนั้นไม่อยากตะคุบเช็ดเพราะน่าตะคุบอะไรบ้างเลยล่ะสิที่เป็นมาเข้าเชียงอาเพียงที่เป็นมามีบีรับเช่นนี้อะไรมีอะไรตัดว่ามามีอะไรตัดว่าอยู่น่าเสียเปียไม่เอาตัดว่าอีกประมาณเจนอายาไม่รู้สิเลยยาสอบยาเอตีอารอเนี่ยเส้นเส้นปีเลยป่ะแต่เป็นเขาดีด้วยจังแต่เป็นกูมีนี่เลยปกว่าเขาขยับอันนี้สู้มากำลังนี่ชี้ไหนเนี่ยป่ะทริสันนี่ได้ชี้เลยแต่เป็นมามันนี่ได้ทริสันนี่ตัวมึงกูมันมีอะไรตัดวารีอะไรแต่เป็นเนี่ยสัสบินนี่จาราชี้เลยป่ะไอ้รถตู้รู้กูเงี้ยตนาดว่าอาเช่นเลยแต่เป็นมาเขาเต็มมือลุที่ลุกย่อไอ้รถสะดุ้มมาเรียบร้อยดัชราฮาที่ผมไม่สู้นักการนิสาบีแต่เป็นเอกมีคนเรียนนัดเดออะไรกันเนี่ยพี่รอกผมไม่สู้นัดเดอลูกพี่เนี่ยสัสพี่รอกชินิจาเอ๊ะแต่การเดียวกันแต่การไม่รู้เลยกูสาวนัดสุนัยจะเกิดสิละสาวสุดเลยเดี๋ยวไปกูต้องไล่ดีด้วยจ้าพวกกูลาสาวชาวเดือดลูดีกันเทงเอาเทงเลยเองสาวนัดดูจำสาวนัดดูซะมาพูดถึงสัสพี่รอกที่มันนี่เราเปล่าละเนาะตัวเราเองนี่เสียก็ที่มาเช่นนี่ละสัสมุดนะเจ้าละตัวเราสาวนั้นสาวนั้นไม่ใช่หรอกเนาะสาบีเรามาเราอดีตวัฒน์ลูกคอยตัวเราอกสูบีเรานี่ละเนื้อสุราเราไม่เบี้ยวเนาะจะริษันเรามาเวดูเนื้อลีเนี่ยดูอุดาคุยได้บ้างเลยสิดูเช้าวันเนี่ยเดี๋ยวยังคุยแล้วไม่อยากอู้เราเจอเรนี่เอาไว้พี่ๆที่ตัวอกสูไลนี่ได้ขามาเดี๋ยวยังคุยเว้นไลน์ตัวก็ไม่อยากพออีโรสกันเจ้ามาคุยเล่คุยเล่นนี่ล้านนี่ตู้เล่คุยเล่จันเล่คุยเล่คุยเล่คุยเล่นนี่ไปแต่แม่คุยเล่คุยเล่นจริงนับท่านลาลุไม่ยาวุตัวตัวดีเท่ามาเย็นยาวได้ก่อนอ่ะก็มองทุกท่าจันเล่ก่อนนี่ไล่หอมไปจ้ะนอนเล่มขังแต่ไอ้สันนี่อะไรตู้เนี่ยเนี่ยตู้เว้นลาลุอะไรเล่มขังไอ้ลาลุเว้นนัดเดียวอะไรตู้ไปเนี่ยลุตั้งมาปีนี้จะรักเรื่องสิ่งพอเราลูเนสัสบินีกูจะเอาหน้าลูกขอไล่จามาบ่เอเนสัสบินีเอจะเอาหน้าลูกขอมาบ่
ที่เป็นเนี่ยสัสนีเนาะอยู่กับสู้ลูกขอจ้าอ๋อไอ้เราเราก็มาทีนัดดีสุดาเลยทีนัดดีก็โอ้เช่นนัดดีลูกที่ฉันน่ะลาเรมหอบุไอ้ริสตูมาเรนนัดดีก็แต่ข้าราชการดูยักษ์ข้าลูกโตน่าชีเจ้าข้าสโลเชนบ่มาดีอะไรบลูลูปอะไรพี่น้าสโลบ่มาดีอะไรเลือดอะไรบลูยูกันอลอนเจ้าเสียก่อนส่วนยี่ดีมาพูนั่งภาษาจีนเจ้าเสียยี่ตัวเราเอ็นี่ยากันกันทับพี่อะไรเท่ามันตัวจีนเลยเอริยูดูว่ายักษ์ชินีลูเย่ถ้าละสาเรมายักษ์ชินีเด็กลูปูนได้ไหมบ่มาไม่ถูกเนาะบ่มาดีอะไรบลูลูเจ้าเสียมันก่อนเอรำยังสอบยันเลยเถอะดูว่าเลยที่สิ่งเรื่องนั้นที่สิ่งเรื่องลูกถ้าก็ไปเลี้ยงน้ำมะฮู้พี่จ๋ารู้ดูเรื่องรู้เท่ามะฮู้ตอนอยู่บาลีเราเรียนมาตัวปุณณประตูมาดารู้อุตระมาดารู้สระวุฒิลีดีสิ่งแต่เราสิ่งเรื่องตาด้วยเล่นตาไม่ด้วยเล่นเนี่ยดูเรื่องเว้ยไอ้น้องจ๋าเนี่ยดูว่าไอ้เราจะเราตั้งเงินแต่ไม่เงินเลยเนี่ยแต่ข้ารู้ว่าอุตระมาตาสุดเลยที่นักเสียงเลือกพี่จะมาสุดตัวมันเนี่ยท่าบีโร่สาเสียไรสาระมีอะไรอยู่อะไรดูเรื่องสาเรสาสาเรก็ไม่บีโร่มาดูเรื่องสาจาราเรบารีทำไมปูนีบารีเรียนนี่ดูเรื่องพิจารณาสาสาไรสาระเออเรื่องไรชาบีโร่สัตว์อะไรบ้างเกลี้ยงเงี้ยเนี่ยเอาไปเลยตาลีกันเนี่ยลีโร่โหตีแต่เจ้าลีโร่ตมีเลียปูงเงี้ยตาตมีเนี่ยเอาเล็ดด้วยบีโร่ซีโร่จาวเนี่ยเว้นละเอริเชิงว่าซีโร่จาวกูไปยึดตีกันยาวนี่เราเนื้อสับยาที่ยาห้องที่ยาห้องเนี่ยตัวลูซูลูเอ็มเนี่ยข้าจะรอเอที่ลูรีสาเสียดาวเสียมีเวนี่ตลาบบ่สาเจนดาวเชนเอาเวนละเวนละเลยค่ะเจ้าสาวนั่งก็ไม่ได้แม่สมดีแล้วเดี๋ยวนานนี่ต้องสู้ว่าเวนละได้ด้วยสิพยายามจะเล่าเรื่องนี้ยาวเด็กค่ะจ้าเราดูกันเดี๋ยวนานใส่ปีนานท้องแต่เดี๋ยวสิเดี๋ยวที่ยังสิเดี๋ยวสิ่งเดียวใส่นานท้องเนาะตามเนี่ยตมีอับเยอะเลยมีบาลูนี่นะเราสาลาวีตัวบ่ตัวบ่เนี่ยเต็มจนเนาะตัวนาตางาตมีเต็มเต็มลีนีแล้วก็มาตาตมีสุราชิดหาไปตัวโตงาก็ตาตมีชิดหาเนี่ยเตยาวปูชิดเนี่ยที่เตยาวดูมาตีลูที่บัวยาวนี่นะที่เตยาวตีดูที่บัวล้มมาไม่รู้เต็มเต็มนี่จ้ะพยาเตยาวหอนี่เนี่ยน่าท้องเย็นฉันเนี่ยเตยาวพยาหอนี่นะน่าท้องเนาะน่าท้องเห็นตัวตัวแบบชิดตัวแล้วถ้าเป็นเลี้ยงน้ำหอบตัวเดิมพี่ตัวนั้นตู้คนนั้นตัวเดิมพี่เด็กตู้ตาลีอะไรเลี้ยงเลี้ยงมามาเนี่ยตู้ไม่เปลี่ยนอะไรสักการณ์ท้องลูกตู้เลี้ยงตัวเดิมพี่ตัวนั้นแต่มีเลี้ยงเราเงินเราหน้ามันดีช่างเราเอริลูสั่งล้านลีเรกูจีเมสโรชินนั่นที่มาเลยลุงเสียเรลูนั่นก็เป็นพี่ว่ามาเลยพาวลูรุ่งสุดพี่การุปารุสโรชินสุดมาเรนนี่เป็นงาส่วนถ้าเป็นเลี้ยงน้าเลยเป็นเลี้ยงบุญนะสุราเป็นเรามาจดยามยานังดีบัวมาตัวบัวมาเส้นมันมีขวานสะดุ้มาเรนนัทเทมาปาเรลุติลุบยาวมาบ่เอาเด็กคนนี้เส้นตาจะใช่เลยลูรีกันนัดเดียดด้วยนับยอดีโอนิสเวทาปลีน่าสาสวีรช่วยจ่าเลยนับยอดีอภิไลเปียกตัวนั้นเลยไม่ใช่หูโอนิเล่เบาช้ำดูที่นั่นดีไปรู้สาบานเลยลูกมันเส้นตาจะเอาละเส้นตาจีลูกไปดูกามาเลยที่นั่นดีที่รู้สาเรลูกเราไม่ย่อจ้าหูเนาะตัวเราปลีน่าสัตย์เนี่ยได้ดีสิเลยคนนั้นก็พูดถูกจีเมื่อสิ่งสาเสียดาวเสียไรสาเรลูกเลสูเลยเนาะไรสาเรแต่เพียงแต่ไรสันนี่ลูกสาไรถ้ากงด้วยเรลูกเลยมันดูยากไอ้เราไปรู้เส้นตาลูกยากเลยลูกสาวเขาทำเอาเราทำตีอยู่ไปเลือกเส้นอะไรอย่างไรเลือกเส้นตัวมันลูซ่าเรื่องสาเรก้าเชิงเอาในพิอาร์เรื่องบ่เอซีสุดทำยาลาลูเธอดูดีลูกยาบ่เนา
ปียรีบารีก็ปั้นลาสูดได้ข้ามาที่ปั้นหาเปียสีตัวรำสิวเลยที่ได้แม่ใจตัวเรื่องก็เปียดีโอนี่อันนี้วิสูเชนสูตัวมาบ่ที่รู้ว่าจะก้าวเชนเลยไหมบ่าวเรื่องสูสวยทารังก็เปียดีโอนี่อันที่ได้แม่สิละโอ้เอ็ดเวก็เลยตัวรู้ชาวฟิซาร์เรสุราเลยป่าเลยเนาะอีกข้อที่ยังจะร้องเงี้ยงว่าแต่สิริบาลีชาวลูกข้อสับเปียเนี่ยสุริหาจารอคุณเนี่ยจีริบาลีลาซาเรลูรับเจ้าราเว่ยเนาะถ้าเราซาเรก็เอาหน่อสิกันตุรกูเรนลาซาราลามฮอบูลาเราเจ้าไหนหูได้เนาะแกถ้าเราสตูมาริตีกันเลยเว่ยปริตาเพย์ยังสอบยานเนาะสตูมาริปริตาเอรินเนติโอชูเดบเนาะเด็กคุกะตุรกูเรศเซมเยนาตาวารินันนะตาวารินันนะกันเลยปริตาเพย์เราเด็กค่ะมันน่าสุราที่ลูเรต้าลูโซชีดังเอาเอาฟูนั่นเท่ามาเล่นน่าสุริชีสิ่งก้อนนั่นลงเอาไม่ใช่เรื่องลูกะจะได้สามเช่นเลยสิ่งก้อนนั่นลงเอาไม่ใช่เนาะน่าสมะหนวดเรียบเช่นเลยการหนวดสูบเช่นเด็ดคุยเรียบเช่นเลยคุยสูบไปเงาเทียบเช่นเลยเงาสูบไปอ่ะชีดมาละเงาสูบสุดให้เขาไอ้เนาะเบก้อนเนี้ยเช่นเงาเช่นเลยเงาสูบไปเนาะเพื่อกางเว็บสิบีตัวสัวเรื่อลิจิเนียป่าตัวนั้นเสียจีอาป่าวาป่าตัวนี้เดียวจะนัดเทมันนัดสูบสิทนัดสูบสิเอร่าวมาราโลกเอร่ามาราอะไรตู้อสูอะไรจีโลมาราปริตาสัตว์คุชิน่าเรียกอะไรเป็นมาปริตาเสร็จอ้าวพระสัพยานี่ที่ดุยเรื่อยไปยังตัดเดียสมิวชีอะไรมาดีโตตังมาทุสานะบ่แต่คราวนี้แต่คราวเดียวกันไม่รู้เลยยาสอบยาอุรบารุอเมริกาหรือแอฟริกาหรือจวบูลาเนี่ยเนาะไอ้เราพยายามจวบเลยหรือเปล่าล่ะผมยังมาจีมาโน่ทำไมเนี่ยมาสกายดองอยู่จวบอะไรทีน่าตั้งยีดองลุเนาะประกันยังอุเบตตั้งยีดองลุจวบอะไรเอาสเลนดีสกูรูที่เมมบูรูวารุจวาร์เรสุราเรียทำไมยาวมาเราดรอมยามยาสิ่งที่เอาไปสุรุษยังกงลูสันอเชนเอจีเวพยาบีตัวเรสันอเรนเอจีเวพยาจวาร์เรลูสุรเอรอมยาสอบยาฮะมันลีมาสุรุษยังเลยมันลีเมนูเมนีพยาบารีบีตัวเรลูพยาบเวสันนามุคิปลูมายูดูยีดังสิ่งเนาะเอรอลูสกายดังเลยจวาร์ลาเรจวาลาดีเดียวจอมยาสอบยาเยชูตัวเรศกันเอาสิดีเลยเอริศกันกันเดบิดาศกันเนี่ยเยชูบีโรยาสอบยาเยติงงานเยตโนติงงานกูพยาเซรีเดทาราสิเลยเอริเซรีกูเซรีวงพยาลูกขอเลยวุยงโนพยาลูกเลยเชียขอเลยปาลูรุสุมยาสอบยาวุยงติงงานกูทับนาทาลูกเลยนับบีโรพยาพวาร์ดของสุราชีเลยยาสับยากรเลยยิ้มโชคเองอันนี้ไม่ได้ยัดเดนียามุพวาร์ดของสุราสกายน้องมาพยาเนี่ยปฏิทานเลยชีน้าตัวดับไปสารวัชินเสกินารุสาดีวะตัวดับไปใครมาตัวดับไปอยู่อาสุรายาสับยาจวารุงอาเสด็จบรรลุมุบิวเดบรรลุโกศเนี่ยโคยังโคเชยโคยังตัวบรรลุเลยอะยาสับยากรพยาจวาลาเรียกข้ามาสังเจียร์เลยน้าส่งยาสับยาเตียหอเรียกข้าจระเอริบลูรีตัดดับมันเช็ดตัวถ้าว่าบลูรีตัดดับมันเช็ดเนียมุตัดดับมันอยู่อาลูกขอระที่กันนี่เลยตัดดับมันอยู่ขอระเว้ยบลูรีตัดดับมันเช็ดเนียมาแล้วก็มาองพยาสวีรเดทาราชีเลยบลูยูดีป่าเลยบ่ที่ลูกอามาดารีจีเมสุลุสิยามาดิวยาสับยาฮะทำไมเนาะไล่จีเมสุนเนาะลีกองงากองหลบเนี่ยมาพี่กูยาวเดลุเบียวมาตีหูจ้ารอตีหูสารีมาตัวอับลุยถ้าเราสูติขัดตรงปัตตาลิงกอยอเรยาสับยาหาตีริลิงกากูต้องยิงยาวบาร์เร่ต้องยิงยาวเดลุตัวดีจัดสุดาเป็นว่ายาวเดเป็นว่ายาวเดสพยาจวาลาเกบูเรลุเบียวละไอ้เราอุรบารุอเมริกาลุที่แอฟริกาหรือพยายามยอดละไม่ยอมละคุกิดจะช่วยดีอะไม่เช่นเส้นสารเนาะคุดีปริตาโตสุดเลยที่โตเคลียวพัจจิมาสุรุษีพยายามหาทว่าอันนั้นจ้าเกเรลุเปียวไหน
ถ้าเรียกว่าลูกมาดันเป็นเดนารู้สูพยายามเตยากระดาดิกาเป็นยาตัวอะไรสุราดิกามาหูเตยารู้ว่าดิกาเป็นตัวจังมาดันเป็นเนี่ยที่พิริกาจันเอกูซีเซนเนี่ยยานาจีเด็กาเตยาอันเนตาราอุดิกาท่าจ้าสั่นหลังอุดิกามาท้าเอราจามุลดีปริตาตัวเทมาดีพิอัตระลีโอท่าไม่สวยเมื่อสวียาหากระบะนั่นชี้สังเกตเลยลูกที่เราพิอัตไก่เว้ยพยาปงสันเนี่ยจวาระลาลูกสุดที่ตัวแต่มาถ้าพยากูเรียนหัวกันนะเนาะอากูพิอัตไปยิ่งได้สิบะเมื่อสวียาบลูพิอัตบลูฮอร์รู้สูงาหาเรียาบ่าวเมื่อสวัดดอกคดีปริตาจ้าเลยยาวเขบุเรศอ่ะไอ้เราเมื่อสวียาคดีปริตาสุดนะกระบะนั่นมาสิบะเนาะชาวบ้านมีอาสวัสดิ์คดีปริตาชาเลงอายุเขเรศชาวบ้านมีอาสวัสดิ์พิมพ์นาปริตาชาเลงอายุเขเรศชาวบ้านมีอาสวัสดิ์ข้าพเจ้าปริตาชาเลงอายุเขเรศนั่นแหละค่ะชาวบ้านมีอาสวัสดิ์ตมนาปริตาชาเลงอายุเขเรศชาวบ้านมีอาสวัสดิ์สตุมาเรปริตากาวเรนนาปริตามาราปริตาพิมพ์มาปริตาที่เลงอายุเขพิมพ์มาที่จวารังอารมพิมพ์มาหนีมาจากนิกาโตตุดาริยะตัวดันนี่เรื่องมันมาดันเด่นน่าสิประกาศจะมาจีสีพิอาจวาตัวร้ารู้กางเงินจวาอะไรสิเนาะไอริมาดันนี่เรื่องอะไรสิไอรู้เนื้อสับพิอากะกบ้านนั่นลูกยีเรื่องมันก้าวคุกเข่าสกันเนี่ยเจ้าเอ็นเนาะที่กบ้าจูจีเรื่องมันก้าวจะช้าจูเรที่เอาเยาเดลูกเยาะมาบ่เนาะจูสกันเนี่ยเจ้าลูกเชนลูกเอ็ปเยาะมาบ่อากูดีนี่ชาเนรคุเรื่องมาพัดจีรอเรียนยามออกมาแล้วเองจานอะไรคือเรียกพัจจิเรฆาจาระแต่สิตตวารีสิไหนเนี่ยจูเชลโลนเอาทัดทัดด้วยนี่เลยนี่เรียกอันนี้ว่านิสจาวยศพยากันนันดาสจาวลาลูกขอทักกันหรือเปล่าตุรุมาด้วยดีเราอุดมยิ่งด้วยนี่ด้วยด้วยลาเรียกคู่แล้วยศพยาขอทักนะเรามาเสียจอมสิบบ่ยศพยากันพยาขอเรียกปริเดียร์เราเรียกสุรุษีสจาวลากรีดติงกันนัดเดียร์เล็กขันทารีลูกที่ลูกขอทักยศพยาพวารมูเรฆารุเตียรมายารมูเรฆารุสุสัจจวัลลัตตาวงะมีริตรงฮีเรลุบยอดะกบ้าจูริตับใช่ตับใช่นี้คุกเข่าสกันเนี่ยเปลี่ยนกบ้าจูตับตาวงตรงฮีเรลุบยอดมาปองเอรำยศพยาฮะที่สัจจวัลลัตเรมกาวุติช้าสัจจวัลลัตเลจวบุเรลุทิโตดังยะเปลี่ยนไม่สุเปลี่ยนเลยดาเตลอนซาลิโอพอเปลี่ยนละปะเอริมาเนื้อสับยาพาฮอร์งชอบเอริยาบอมยาสวัสดิ์ไปได้ดีจ้ายาวเด็กขามาเลยตุรุเยอตาอย่างใดงาอตาอย่างอับยองตัวอะไรเด็กแต่มาจากมาทุสันเนาะตุรุอตาอย่างในงาอตาอย่างดูเด็กมาดูส่วนเลยแรงกุมหาไปเลยท่าท่าแต่แม่เลยเทมาผิวจีเยาเลยฮะไปผิวจีตรงนุบเยามาไปอับชูเรมาเลยอเมียเอาเลยเทียนชานี่มาโอ้เอร้อนยศพยาฮอเรปาลีแดนซ์ยาริตะโกติตังวโนฮอดิตาริตะโกวโนฮอมิตาริตะโกเมชันวโนฮอมิตุรุเยอตาอย่างใดงาอตาอย่างเนี่ยตุรุเยอตันใดงาอตันชิดเอริตุรุปีตาจาโกงาวินบิรอเรสวนวีเรพิอสวยนุ่ยเลยหอบเจาะเลยเอริลูกงาก้าวเวนปีโรเตยาร์มาเรือสวยนุ่ยหอบเจาะนี่เลยเป็นลูกดีอามิโอเรหัวร้านส์เออากูดูรีชาวญากูดูรีลูกอามีนะกูเสกุพิชเซียงท่าอามีสัตว์เนี่ยเตยานเนี่ยปัตเตปีโรเนี่ยสบยาหอบเลยเวนปีโรเจาะเลยเจาะนี่เด็กปุ๊กกูรีจ่าเลยอ่ะที่คู่เจาะนี่เด็กหอบนี่เด็กปุ๊กกูอ่ะประตูเล่เลือดรูมันตีไหลมันดีอยู่ใจมันตื้อรู้เท่งั้นเตียวยาวได้ห่อนี่เดินรู้แบบเช่นที่รู้สุดละเนาะห่อปีรู้เปลี่ยนตัวอะไรขามาเปลี่ยวไปตัวอะไรตื้อช้าอะไรกันนี่อยู่ที่เปลี่ยวตัวเปลี่ยวตัวเราเลยคนนั้นละห่อตัวเราไปดูรู้นู้สุดตื้อมันดีอยู่เลยที่รู้ใจเด็ดสุดละก็มันดีเลยไปยิ่งแต่จ้าวเวนปีรู้มีสับยาที่ยาห่อกันเลยบางทีเวชนี่ห่อแล้วเลือดสุดเลยขามาตะลงจาจาณะลงจาจายัสสะพะยาเยเตยาจาบุนาวะศีลุศีนาวมาวาทนาภากิยะ
ดูเรียหาจาวุธาราหูพยัญเส้นสัตว์เทปปองอามัตเตเมจ้าจ้าอามัตเตยาเวจ้าจ้าจ้าราเรศกาลีหาอาจารย์ยืนอยู่ที่ข้างมาพยัญลีเส้นสามหูสับพิปองลาดาเดเอริใจตุรุด้วยต้องเวรลีเมจูชิลีเมสุมยาสับจางวิมพิทยาหอเรตบ่เราเอริเนียมายาริตะโกวนโนติตังวนโนตาริตะโกเมชังวนโนสง่าตาอย่างตุรุตาอย่างพิจิตรุง่าตาอย่างพิจิตรยาริตะโกติตังตรอตาริตะโกเมชังตรอตุรุอัตตันใดเมง่าอัตตันเรียบเสร็จแล้วเอลูฮอร์เอลูสุราโอเอรอตุรุน่าเลเรสกาเนมยาสับยาข้อต่อมาตุรุสิ่งอย่างตุรุตันลุสุกเรียกตุรุบาตาสกาสุระปีบีดาพิจารณาบ่เนาะทุสันนะกะอัตถกะราตะคุตันิยามาเยธาราโรยัสวาบิยากะเตียฮอเรขามาโรเรตุฮอนิจะบาตาสกาเนเบฮอราเรทุโดตัสสัญญาปุกุริเยนาเรยอกตวาเรขามาตุรุบาตาสกาเนนาเรตวาเรเอร่าบาตัวตัดที่ยาเรื่องสูงคุกิกุลาตเมกามาเมงงพิโอร์เอกาพิโอร์ปุกว่าเอ็งเลือดพิโอร์นะหัวจาร์เลือดเรียนตุรบาตานะตุรจานบาตาพิยานเนสเซติกาบาตาพิยานตัวละเอร่าเซตดาวน์โหลดชิดีนะเบนันดาเด็กกุศลมีอาสวบยามาพิเพนิมลาเนาะยาสวบยาเราดีเมกราบาตาสกานะฮอร์เอเบียลือดเรียนจาร์เอกาตุรบาตาสกานะเนจาบีน่าเลจาร์เอดถ้าก็สบายจังอะมาที่ได้มาสอนอะไรตะกะตะกะบาดานุรูปันตัดาปะทามากิสันดานตะกะตะกะบาดานุรูปันกูไปสกัลลงได้กูไปบาดาได้ตัดาปะทามากิสันดานนาเรียวลาเรยศวิญญาหอระรอมักระบาดาสกานะหอเรนาเรียวตัวเรข้าจารอสัญญาปุกุยบาดาสกานะยาวตัวเรดีได้ไปกับบาปเยอะอะไรตรงส่วนน่าเละเรื่องลุสุเรติไปไปน่าเละตัวอะไรส่วนติไปแต่เละเราเอาใจเขาเนี่ยเช็คไปอาจารย์นายมูลุมาสู่นายมูดีกันนี่เข้มหาแต่เรื่องเสด็จกุญญีเนี่ยพิจารณ์เลยเสด็จกุญญีเนี่ยพิจารณ์แต่เราลงอะไรไหมยามันงานยาวละเลยยามาลูมิโอเซียวเอ็งละมันนี่เรื่องเซียวนี่เดียวพอยู่สิยาวนานวิโรเมียเด็ดวะทวิโรเมียคนตะกุบเมียพิยาสิพิยาเมียว่าแล้วตะกายตีเองพิวาราบอโนสุโรยศวิยาเตียหอเลยค่ะบาบาดานเนหอเลยเด็ดวะเอสาบิเดลุสุยยศวิยาค่ะอันยาอาภิเมกราไดมาพิยาพิจารณ์เลยเมกราไดมาพิจารณ์สาบิจังอันใดสุยมากราบาดานเนหอเลยลุพิวาเลยมากราบาดาสระมากราไตมาตัวเนี่ยบาดาสกาตะคุไอ้คิดกับเจเจจะมีตัวเนี่ย common language พิเศษเดียวบ่ไอ้รีมากราบาดาสกาเนี่ยฮอราหูที่กันนี่คิดจารอปาลีบาดาลูกขอละไอ้รอปาลีบาดาลูกขอละระตัวเราหน้าจามาขอละลูกเอสาบัตมาโรมากราไตนารีสกาพิเศษลูกมากราบาดาลูกเวขอเรียลูกไอ้รีมากราบาดาฮะสาบีเยี่ยนาจิลลิลาเรข้าจารอยศวิยาเยทีดนารอริกูมัดแทนเตนลาเรข้าจารอมาพยาเยมิมยาเตสกัลโลนีเยเซนสุเรอเดเวเนปาลีสุราพิจารณาลุอัตถกราเสียจีดิสาเยี่ยงาดอมปาลีลุมเยบุตันดีลุเยราลุตันดีสุเรตาวเนเวเยเรลุปาลีสุราตรอลินนาวจามาเราไปยาวเดข้าจารอปาลีเดสุสัยดีรุบารุเราแดงาลูเรกาปาลีบาดาสวีโรต้องเจอลาเรคามาที่สกาวปาลีบาดาปาลีบาดาเนี่ยพิเศษคนนั้นลูกปัทมารอมากราเวลูกไอ้เรามากราบาดาดีกันเองคือไอ้นี่ยามาพิโอนี่เลยสกัลโลนี่อะไรแต่ช่วยสกัลโลนี่ปาลีได้ไม่ใช่ดีเลยปาลีได้ไม่ใช่ดีเลยอุมาเมเบดวาเลยสุเรคามาตัวกะฮังลูกตรงกะฮังสุราปาลีมาเลยกะฮังเมไอ้ได้ใช่เนาะดีบาดาสกาฮะเอ็มดามะโอ้ดูนี่เลยบ่ตัวต่อที่ประคันเขกะ
สโลนีดาวอัตันเรดีดาวที่กันนี้คือเนื้อหัวกว่าตัวละที่ลูกคิดเช่นนี้ยาร์เปียงตัวมาบ่อาลงประกันเจ้าสารีพระผู้เรียบกุลีตีบาลีเมย์เจ้างูประกันเขกกล้าวลูกขอเลยเนาะยีธาราจีกันในลานเซมิโรกล้าวลูกยีดากล้าวลูกยีดาเอริอัตันกูเบมาตัวนี้ร้องสดเทวีมาตัวนู้นมาสิดีเนาะพอยี่ดูเทวียาวตัวเลยข้าจารเลือดก็เส้นลาบีเต็มไปจังตัวเลยข้ามาการมาก็เจ้าบีร์บ่าวตัวรอพาลาเรลูกาฮาเจ้าลาบีเจ้าลาบีปลังกุยปลังกุยเปียงกุยปลังกุยลูกพอเลยเนาะแล้วเอริลูดีมาดูจีเร่ตั้งเลยดีดอสิ่งของสิมาบ่าวเราจะใครงาลูดีสู้ใครจริงเลยอันยมยุบเฉลยไปเลยอัตตามันดูละเทวีริยะปมาสกาเวียนจีวะตัวดีอย่างกับปมาริเทวีสกาเวียนน่าเลยมั้งหอบหูแต่เมียงกูดีตามยุลูกพี่มันน่าเลยมั้งตัวตัวรูปพี่เรื่องสกาปมาสกาเวียนคนน่ะเจ้าของกล้องบอกที่รู้ตัวน่ะเพื่อตัวเอรุลูจังสุดาโอกลางสุดาโลไปยีเลยเสียประกันเขากับเจ้าสาวเลยกูพัชย์เองไอ้ใจตาเอราบาดาสกายะที่เปียงเลมุสราโรชี้มาบ่เอลุเมษอพยาหาเตียรมาริกูขอเปียวเลยเตียรมาขอเปียวเลยขามานาเรปกุริกะนาเลตัวจาเรดิตรุเยบาดาสกาเนเวนาเลตัวจาเรดากะปริตตปุสราเองกูดูปาลีโรเรมาเลปาเรมหาปรินิพพานโตมาเลปาเรปริตตสิบาสิบมิวจาเรกะยศวิยาหาดีขบ้าอันนั้นชี้สันเอลุพิวมาเววาดนาบากีพิพุยาด้วยยศวิยาเดียห์ฮอร์ดอกกามายศวิยากะเดียห์ฮอร์เรสุระปกุตุมิวด้วยพิยาฮอร์ดปกุตุมิวเรกะตมิวอุติปิโรเดียห์ฮอร์ดตุมิวกะลุมามาเนนัยเชมีโรพิวอะไรปกุตุมิวสิต้องอยู่กับบาร้องส่วนลูมามาต้องลูนาต้องอุศรบาร้องส่วนที่เต้นเต้นเนี่ยอภิวสูเนี่ยเสวดาสายามะอัตชีเมไม่ย่าเย็นแต่ไม่เสวุศรเดียวเต้นเหยาะเลยอภิวสูเนี่ยเสวดาสายาดีพิเศษไม่ยาดีพิเศษชอบกับเจ้าเด็กบอกว่าเดียวแล้วเดียวกับเต้นเต้นเดียวไปเดี๋ยวพิสูจน์เนี่ยเสวายามาดาอันเดชิเมไม่ยาวุสุยันเดมเสวุสุเรปกวาเดียวเอราลูเบยยศวิยาโกผู้คนยาบิเตยานาคนยามาจุดดังเวมเปกุสิเดลูพยาโกผู้คนยาดิพิเศษเตยานาคนยาดิพิเศษจุดดังมาเวมเปกุเลยสิเดยศวิยาโกผู้คนยาดิพิเศษผู้คนไม่ยาดิพิเศษจุดดังเวมเปกุเลยสิเดเออเยสับยังก็ผู้คนยามาดาเตียนนาคนยามาดาจุดนั้นเว้นไม่ปกุฎเตียหอบีเลยเออเราจะมีวิจารณ์ในปกุฎเลยไหมว่าด้านาด้วยจูชิอังนุสบีหอบีเลยที่เราสู้เลยเนาะแต่จะว่าเยสับยังฮะพยายามปองตระหนักจวาระมาหอบีไม่รู้ซงซงยินยีทุทุยี่ยาดีดาริกูจ้าอยากบีรอเตียกูหอบีเลยสุดที่ดูยาตียาโรพอยู่ยศวิยาเยที่มหากรุณาโรอายุบิวปีโรโอ้ตระวารีเยจูอาคูลล้อล้อเซไม่ยาต่อมาเนาอันด้วยเท่ากูพิเศษน้องงามยศวิยาไล่หลังปีโรที่ลุติอาฮอเรลุติสิปีโรจินยูจายาละบ่เอารมยศวิยาได้เก่งกุรุเมียกันตระวารีโอเกตินเนลุปมาสกาดิลูกย่อจาเลยกระดินเนี่ยสุเรนี่ยามากระดินบงกระดินนี่จาเราไม่ดูจาอู้ยศวิยาก็ตระวารีอู้กระดินเนี่ยสวะเปบงกระดินเนี่ยกระดินนั่นเลยสุฮิติปวัตินีนะอาหิตาสานิวัตินีนะเช่นนี้ก้าวนี้อู้พิปโอสีเร่ไม่ก้าวเนี่ยเช่นนี้สุเรอู้เพชาปีเร่เอรินีเนี่ยกระดินเนี่ยลูกย่อเลยสุลูรากะเช่นนี้ก้าวผ่านนี้ปีละเขาได้ลูเดียวจีบว่าตัวเด็กเสียจนโน้ชิ่งเป็นสัมปองเบลูเป็นจีบว่ามันเลยเช่นนี้เขาเนี่ยเป็นพันธุ์ดีไปอ่ะ
เช่นนี้ก็ผ่านนี้ไปตุกุไรงะโจซาบุลัวเดนลิแกเซนราจิมีบาลีสุระตาดมีกุลนชิดเอริตาดมีกุมีบากะประชันเลตันไหนเนตาดมีกุลชิดเอริตาดมีกุปัญญาทัดจีพีเอามีบากะเล่าไหนลาลุสมเล่าไหนมีบาลเล่าไหนนะเช่นนี้ก็ไม่ผ่านนี้ไปไหนปาเลยจังกองกองท้าไปไหมเสียกองสีอับไปไหมมีบ้านเราไหนนะถ้าไปที่เดียวปูดีละมาปูเนาะถ้าไปเราเลยยากูตาตมีปัญญาได้จีพีเสียจริงที่เส้นไม่กูยิ่งเลยยากโอ้ตาตมีก็ที่ชาเรามามีบ้านก็เสียกองสีอับไปเลยจังกองท้าเลยตุกุไรมาโจซาวุสุปัญญาทับเสบมนะทับเสบผู้ไอ้เรามีบ้านก็เช่นนี้กองอุตส่าห์พันดีไปละที่เดียวเช่นชาเราอุปมาเด็กคู่จีอมละเตะเป็นเป็นใส่จ่าเลยดูหมดที่เป็นเป็นใส่ลูเรมาป่วยอ่อนที่อ่อนลงไหนเนี่ยใส่ตัดทิมสิบไม่ใช่หรอกไปแล้วอะไรสักชิ้นนี้ก็ไม่พันดีไปอ่ะมีว่าจะเทไปไหมยีลองไปไหมเลี้ยงยาวท้าไปไหมอ๋อที่เราลบไปเลยสิที่เป็นตัวที่ป่วยตัวที่ตีลำก็ลบไปไหนนะชิ้นนี้ก็พันดีไปไอ้เราเนี่ยสบายกันตัดวารีกูเกิดเนี่ยสุราชิ้นนี้ก็ถูกพันดีไปที่เราเป็นอะไรผู้พยายามเรื่องงาพยายามมารมูเรื่องงาพยายามชารมูเรื่องเรื่องลูกศิษย์ยาสวาพยาเนาะแต่แกเนาะมาลูกยาดำศิษย์แต่ช่วงพยาเร่กอร์มาพยายามมาบูเร่ที่เป็นพยาเร่กันมาเร่ไอเรามาเร่พยายามโกกไว้บูเร่มาเร่พยายามโกกไว้ไอเราแต่แกมาเนี่ยเนาะจบมาเร่มาไว้ในชาตัวเองเดี๋ยวข้าอย่างมาบอกเนาะด่าแล้วเจ้าอ่ะตีด่าเลยไอเรามาลุยยาเรไม่ยาวุสระเส้นทางมาไปเป็นใจด่าที่เอามาในนาเลยสิแต่แกไล่จีเมสุรุษิงอาจารย์เงาเงี้ยงเงานี่แหละยอมพยายามงานเลยลูกพัฒนาไหนพัฒนาไหนด่าด่าว่าไปด่าลงว่าปฏิเกะเนาะปฏิเกะจ้าเลยสักครั้งไปกูด่าตัวบีบลาวชิชิลูกบีไหนน่าด่าไปที่เรปูลูกมาบีไหนก็ตาตมีเดากูว่าเดาเราลบมาปีไหนมึงสุดจันเนปกูว่าเนี่ยลบปีมาแล้วลบปีเลยไม่ยาวแต่เจ้ามึงยศวิญญาณกูกู้เงินเลยกู้เงินเลยสุดละพาด้วยกู้เงินอะไรลุงมีอ๋อลบเต็นมาลบเต็นอ่ะปีบุเบลลูกกับลบเต็นเนี่ยลบเลยเบลลูกกับมาลบเต็นมึงสุดละตีบุด้วยยศวิญญาณกู้เงินเอร่าตีบีกูว่าบาลัวมาลบเต็นเอาช่างอาเมลบเต็นเอาลัวกูรู้กันแล้วยศวิญญาณกูแรงกว่าหัวราชินีตัวเมหิเกษังอัตตปังเอขาดารอดทากดาหารว่าลันยงยงเมญยงไหนเนี่ยเลวามาเมนูเลยถ้าเลวันเลดวยจาระสักหารคู่ไปเนาะที่เดชินชาเรอุบมาเด็กอุบยอเรที่กันนักมากลานาสุเรปุณาจีเดียวกันยศวิญญาณไม่เลยสิงห์กรมาในบ้านสุเรปัญญาญิวเนี่ยสิงห์กรมาฮอบีเร่ในบ้านยาวจอมลังกุเลยฮอบีเร่ลูไรในบ้านยาวจัลลาเนี่ยสุรยศพยามยาวผู้เร่ลูไรยาวผู้เร่พระเชมยาในบ้านเลยฮอเร่ในบ้านลังเลยฮอบีทาเร่พระพิลุไม่ยาวทาร้องสอพยาแกงาอู้มาตะกุกยามเร่เมื่อราชโยมีมิวมามวยบีราชโยมีจีเดปกุพเชติตัวจ้าวราชโยมีวิชิตเนาะเนี่ยราชโยมีตัวเรื่องหลังเลยสิเด้อเนี่ยแกไอ้ริราชโยมีเบียตัวหาเรื่องนู่นลามีเถอะปกุฎยาวกูเนี่ยเมียเบียวเลยหายหลังอ่ะตัวใช่มาราชโยมีสิเด้อลูกเบียวเลยแต่เมื่อไอ้ริลูกอ่ะพยองยันเปลี่ยนตัวเองราชโยมีไม่ยาวผู้เลยไม่ยาวดอกไม่เป็นลูกเราไม่เลยสุดหรอกสิ่งที่อะไรราชโยมีเลยสิเด้อหลังเลยสิเด้อตู้พยองยันเปลี่ยนตัวเราเราจะวิ่งเราเนี่ยปราดานให้มาเราเนี่ยอ๋อยศวิญญาณไอ้จ๋าเนาะไอ้ที่ใจเมื่อเร่งงาก็นิพพานกูเลยฮอดหาเลยนิพพานยาวจ้องเตียกูเลยฮอดเลยนิพพานยาวจ้องลำมาบ่มันตู้มันแต่เพี้ยนเนี่ยส่วนไม่ยากนิพพานไม่ยาวอู้ส่วนงาพัฒนาให้มาเลยจะลงว่าเลดวิจารณ์สักการะคู่ไปบ่ยศวิญญาณไอ้ลูกฮอดอะกันเนี่ยก็พอกันนั่นโตมาลู่ได้นิพพานไม่ยาวถ้าพยานไม่ใส่หูดิพยานก็รอลู่ได้ด้วยย้อนจานาเวตัวเราพยายามชาวเดลูรู้มาตัวเป็นเนี่ยนี่เดลูรู้แล้วคุณล่ะก็พยายามเล่เดลูรีรู้เพื่อลูกเจ้าเจ้าไหนมึงบอก
เอ้ยได้ยังวะลูกยศวิญญาณเลี้ยงยังเจ้าก็รู้ป่าเลยลูกสิตาบ้าป้าบ้าตาอากาศน่ะอากุดูมันเนี่ยมันเล่าจานเนี่ยป่าวิลูกมันเล่าเนี่ยลูกพี่อรุณสิเล่าเย็นมันก้าวอยู่ยามมาเวด้าพี่อาก็อากุดูลูกพี่อรุณอากุดูพี่ทำไม่รู้ตาบ้าว่ากูอ่ะอากุดูตัวก็ยังว่ายศวิญญาณมันเล่าเนี่ยลูกหรอกุดูมันเนี่ยพี่ส่งองค์จุฬาอัตโตกุศลเลี้ยงผิวเสียงท่าถ้าก็ยศวิญญาณหัวใจเทมันอันนี้ชุดอะไรไดเจสไปพูดได้ดีเช่นมาเนาะยศวิญญาณเด็กแก่ก็อันนี้ชุดอะไรอย่างเด็กกูเป็นยาวไปพี่ตั้งแต่มากูเล่าเด็กเล่าดีอากูดูรีกูพิสิณในนั่นละตัวมูกูดูรีตัวเตสินในนั่นละอากูดูพิเศษไหมส่วนมาเล่าเนี่ยกูดูเบิกาสอยู่ตัวพี่อากูดูรีตัวเตล่ะไหมส่วนมาเล่าเนี่ยกูดูรีตัวเตบีอากูดูสอยู่ตัวพี่ส่วนเล่าว่าไหมลูกที่ลูกสูที่สั่นเนี่ยเวตังดาวีรมยศวิญญาณตัวนี้ได้จังวะลูกกุดูอากุดูสุราพยาป่วยมาตีละกูบอกกูตีละไม่พอยศวิญญาณกูเรงอ่ะกุดูอากุดูเข้าชาบีรอฮอบยาอยู่ฮอบยาทาระพยาฮอบยาทาระเบหะกับอากุดูเบหะกับกุดูทีนี้กูกวยกวยพยาพยาตีสิบีเลยค่ะมากูตั้งนามาอากุดูมาพี่เอาชาวโมเนกุดูพี่เอาจูซาโบสุราดาสิ่งที่ส่งลูกพี่เดินลูกอารมณ์เดียวจะเกิดดูรู้สิ่งเปลี่ยนได้เปล่าเนาะกุดูสุราหาฐานะกุดูสิเนตีลากุดูสิเนภาวนากุดูสิเนเอริภาวนากุดูตู้เส้นเนี่ยตู้ตัวอะไรภาวนากุดูเนี่ยตัวอะไรขามะแม่กุดูสุราญาณไหนเนี่ยฐานะกุดูรู้ว่าท้าวกุเวพเช่นแม่ตีลากุดูอะไรท้าวกุเพี้ยเนภาวนากุดูเนี่ยตัวอะไรขาจาระตมารีทูรองลุพิญญาเรียนเจลาวีสโลชินนอสมาอเมนสงกุตุหาเปกุตุเลยด้วยอรัตตมะกุตุหาอเมนสงกุตุเวไอ้ริอรัตตมะกุตุไม่ยามไม่ชินพ่อญีรุเตรุกุตุลุเสียจันนี่ดีเลยลุถือลุมัดหากุตุเตียะริปิสงอ้าท่องดูเสียแท้มั้ยอรัตตมะกุตุไม่ยามไม่ชินถ้าเพียงอรัตตมะกุตุยาชินบ่ลงอ่ะมะรงซวยกามาวสระกุตุမျိုးဖြစ်တယ်วิปัตตนาจင်းစင်တစ်ခုจင်းရမယ်မဲ့กุตุဆိုတာจင်းရတဲ့အရာမဟုတ်ဘူးရတဲ့အရာသာဖြစ်တယ်ถ้าลงมาตายหัวแบกันยาวเฉินด้วยเช่นหัวแบกันนี่กูที่ไปซวยอยู่ลงไม่ยาวอู้เลยเนี่ยตัวอ่ะไหมตัวมโหจะร้านเนี่ยตัวมันตัวมโหเล็บยิ่งกูไม่ป้องหัวแบกันกูยาวตัวละไอ้เราหัวแบกันยาวตัวกูเลยชี้ยาไอ้เราเลยเว้ยวิปัตนาจินเซนต์คือว่าเลยตัวเว้ยไม่กูดูยาวตัวเฉินด้วยเช่นวิปัตนาจินเซนต์คือจินยังไงเนี่ยพี่รอไม่กูดูยาวไหมไม่กูดูยาวร้านเนี่ยจะยังไงเนี่ยแม้กะจูทั่วโลกเด็กผู้กูดูเอริเมฟูยาเรคามะนิพพานสุราโหตะยะตุ้ยชีနိုင်เนดีจามานิพพานโหตุ้ยชีနိုင်เนสุราไม่ရှိဘူးเด้แต่จังโมเมกุตุยะอ๋องจูซาอัธุพุด้วยเมกุตุยะอ๋องบาโหจูซาอัธุอะมะเลละสอวิปัตตนาภาวนากุตุจูซาอัธุอะมะวิปัตตนาภาวนากุตุจูซาอัธุเดสรวิปัตตนากุตุสรเนแท้เมบาริโลออกมาตรงสอเมกิน10บาเวเอริเมกินชิบามิมิตันนามายินตันลาองจูซาอัธุชินဖြင့်ဒီเมกินชิบาเนี่ยဖွဲ့စည်းထားတဲ့ message ဟာကုသနာမှာပေါ်လာမှာပဲအဲ့ဒီပေါ်လာပြီဆိုမှနိဗ္ဗာန်ကိုရရှိမယ်လို့ဒီလိုမြတ်စွာဘုရားဟောထားတဲ့တရားကိုနားလည်ပြီးကုသိုလ်တရားတွေပြည့်စုံအောင်အထောက်အမယ်ဆိုတဲ့နေရာမှာမကုသိုလ်ဆိုတဲ့ရတ္တမကုသိုလ်ဆိုတဲ့အစင့်မြေဆုံးကုသိုလ်ရသည့်ထိအောင်တို့တွေလောက်ရမှာလို့ကိုစီကိုစီသဘောကြပြီးချင့်ချံကြိုးကုတ်အားထုတ်နိုင်ကြပါစေကုန်တည်းကဲမေတ္တာပို့ရအောင်တတဝါများစွာဖေးရန်กว่าချမ်းသာကြပါစေတတဝါများစွာเพียงกว่าฉันนาจะบาสีมิตรายีจันต้องกับฉันยินจันจะบาสีมิตรายีจันต้องกับฉันยินจันจะบาสีเอชิจัมมาสิฉันนาโลยาสันดะปิบาสิโลยาสันดะปิบาสิเอสิจัมมาเอสิจัมมา
สิฉันดาดุยาสันดาพิบาเสภูลันดาทุกขปิงเกษามิดาปุณิดุติงมามโนตระดิตาวิตัมปวายันดุทุกขันธกามิดาปุณิดุติงมาสุปังปุอัมิดาดาหูยอมอยู่ปาเวงเวลามินิยอมยินเชยุปังสงยาเจญาตาวิตันเจเมอุตุงลงสงยาสวาตตวารุยมโนตระดิมิมิผิวสินเอจิลินดิเจสินปีตินสินะโลดิอุตโตเยไอญีอตรินัยทุกขเป็นอาสาสินทาวระเอมยะจิตาตายาปวนลันฉันตาทุกขดิอุตโตกุมุตระจาวันุติพลันดาวันตาเชมิวมงลุเลยจินุเวจงผู้ปัญญากงดิพิเวตุกันกาลีเอาลีเดยโยเสตินจำปิดีดีหุโตยันนุดีปวายันดูกองสวามิตรใจลายวินิจวาสิกุตติ